안녕하세요 여러분. 영상 속 저는 저렇게 말을 하고 있지만 편집하려고 보니까 소리가 다 날아갔어요. 그래서 이번 브이로그는 제가 하는 일이 대학과 학원에서 강의를 하고 있는데 지금 겨울방학이잖아요. 그래서 저도 겨울방학을 보내는 영상들을 모아봤습니다. 그간 하지 못했던 취미생활들과 꼭 하고 싶었던 평일에 여유롭게 점심 먹기, 늦게 나가 야식 먹기를 하는 영상들입니다. 그럼 시작합니다.